నమస్తే. ఈవేళ మనం చూడబోయే టాపిక్ ఏంటంటే ఎక్కిళ్ళు, హిక్కప్స్ అంటారు కదా, ఎక్కిళ్ళు వస్తూ ఉంటాయి. సో మీరు అడగొచ్చు, ఎక్కిళ్ళు ఏంటంటే ఒక పెద్ద సమస్యనా, ఎక్కిళ్ళు వస్తే పోతాయి కదా, దానికి ఒక పెద్ద సబ్జెక్ట్ ఏంటి అని అడగొచ్చు. ఎక్కిళ్ళు అనేది రానంత వరకు ప్రాబ్లం లేదండి. వచ్చినాయంటే చిన్నప్పుడు కూడా పిల్లలకి ఎక్కిళ్ళు వచ్చినాయంటే తొందరగా తగ్గవు, అది మనం చూసుంటాము. తర్వాత పాలిస్తారు, అలా ఏదో ఒకటి పైన నుదుటి మీద సాఫ్ట్గా ఉంటుంది కదా, ఆ చోట్లో మనం చీపురు పుల్లని తుంచేసి పెడతారు. ఇలా ఏదేదో రకరకాలు ఇంటి వైద్యాలు చేస్తూ ఉంటారు. సో వచ్చిన వాళ్ళకి అది పెద్ద ప్రాబ్లం, రాని వాళ్ళకి అది చిన్న ప్రాబ్లం. సో ఎక్కిళ్ళు వస్తే ఎన్ని రోజులు ఉండొచ్చు? కొంతమందికి గంటల తరబడి ఉండొచ్చు, కొంతమందికి ఒక నిమిషాల్లో ఉండొచ్చు, కొంతమందికి వారాల్లో ఉంటుంది, కొంతమందికి నెలల తరబడి, సంవత్సరాల తరబడి. నేను చూసిన ఒక పర్సన్ 60 ఏళ్ళు కంటిన్యూస్ ఎక్కిళ్ళు వస్తూనే ఉంటాయి వాళ్ళకి, ఆపలేక. అలాంటి వాళ్ళని కూడా నేను చూస్తున్నాను. సో కాబట్టి ఎక్కిళ్ళు రావడం అనేది వచ్చిన వాళ్ళకి సమస్య, రాని వాళ్ళకి అది ప్రాబ్లం లేదు. సో ఇలా కంటిన్యూస్ ఎక్కిళ్ళు వచ్చే వాళ్ళ కోసం ఆ సిద్ధగురు గారి దగ్గర అడిగితే ఆయన ఇచ్చిన ఒక చిన్న టిప్స్ని ఈవేళ మీతో పంచుకుంటాను. ఎక్కిళ్ళు వచ్చిన వాళ్ళు ఇది వాడండి. ఎవరైనా పిల్లలకి వచ్చినా కూడా ఇది మీరు ట్రై చేయొచ్చు. ఎందుకనంటే ఇది చాలా ఈజీ టిప్స్ కాబట్టి మీరు ట్రై చేయొచ్చు. ఇది వేగస్ నర్వ్స్ డ్యామేజెస్ లేకపోతే ఇరిటేటెడ్ అయినప్పుడు మనకి డయాఫ్రమ్లో జరుగుతున్న ఒక ఇంబ్యాలెన్సెస్, ఇది ష్రింక్ అయ్యి ఎక్స్పాండ్ అయ్యేటప్పుడు జరుగుతున్న ఒక ఇంబ్యాలెన్సెస్ ఈ ఎక్కిళ్ళు రావడం అంటాం. సో అప్పుడు మనకి ఏం చేయాలి అంటే, దీనివల్ల వస్తుంది అంటే అన్నం చాలా ఫాస్ట్గా తినేందువల్ల రావచ్చు, ఆల్కహాల్ తాగేటప్పుడు రావచ్చు, సోడా ఫాస్ట్గా తాగినప్పుడు రావచ్చు, లేకపోతే డిప్రెషన్ ఉన్న వాళ్ళకి రావచ్చు, లేకపోతే మనకి ఒక ఈ క్లైమేటల్ చేంజెస్ అంటే ఇప్పుడు ఏసీ రూమ్లో ఉండి బయటికి సడన్గా వచ్చినప్పుడు కానీ, థియేటర్స్లో ఉండి సడన్గా బయటకు వచ్చినప్పుడు కానీ రావడానికి అవకాశం ఉంటుంది. చూయింగం ఎక్కువ తినే వాళ్ళకి కూడా రావచ్చు, తింటున్నప్పుడు కూడా రావచ్చు. అండ్ గాలిని తెలియకుండా చాలా ఎక్కువసేపు మింగుతున్నప్పుడు కూడా మనకి రావచ్చు. గాలిని మనం ముక్కులో తీసుకుంటూ నోట్లో కూడా మింగేస్తూ ఉంటాం, అప్పుడు కూడా రావచ్చు అన్నమాట. వేడి అయిన ఫుడ్ తిన్నప్పుడు రావచ్చు, లేకపోతే ఎక్కువ కోల్డ్ అయిన ఫుడ్ తిన్నప్పుడు కూడా రావచ్చు, ఇంకా కారం ఎక్కువ తిన్నప్పుడు కూడా రావచ్చు. ఈ ఎక్కిళ్ళు అన్నది ఎలాగైనా వస్తాయి, రావాల్సినవి ఎప్పుడెప్పుడో వస్తాయి. డయాఫ్రమ్లో జరుగుతున్న ఈ ష్రింక్ అయ్యి ఎక్స్పాండ్ అవుతుంది కదా, అప్పుడు ఏమవుతుంది, వోకల్ కార్డ్ దగ్గర మనకి గాలి అనేది అడ్డుపడుతుంది అన్నమాట. అడ్డుపడినప్పుడు కూడా ఇలా రావచ్చు. సో ఇలా ఏదో ఒక రీజన్ వల్ల ఎక్కిళ్ళు వచ్చినప్పుడు మనం ఏం చేయాలి అన్నదే ఈ యొక్క చిన్న టాపిక్. చాలా ఉన్నాయి మనకి తెలిసిన. చిన్నపిల్లలకి వచ్చినాయి అనుకోండి, చీపురు పుల్ల ఉంది కదా, చీపురు పుల్లని తుంచేసి చిన్న ముక్కలు చేసి తల మీద సాఫ్ట్గా ఉంటుంది కదా, ఆ ప్లేస్లో నుదుటి మీద పెడతారు, మన తల మీద కరెక్ట్ హెడ్ పైన అన్నమాట, అలా పెడతారు. అది అంతా ఇంటి వైద్యాలు పని చేస్తాయి, ఒక్కొక్కసారి చేయకుండా కూడా పోతాయి. పెద్దవాళ్ళకు ఉన్నాయనుకోండి, ఒక ఎయిర్ బ్యాగ్ ఉంటుంది కదా, ఒక పేపర్ కవర్ తీసుకొని ఆ కవర్ లోపల మనం బ్రీదింగ్ వదిలేసి మళ్ళీ అదే బ్రీదింగ్ మనం తీసుకోవాలి. అలా ఒక 1 minute చేసినప్పుడు కూడా ఆగుతాయి. లేదు అంటే బ్రీదింగ్ 2 ముక్కులు మనం క్లోజ్ చేసుకొని 1 సెకండ్ మనం బ్రీదింగ్ వదలకుండా అలా పట్టుకున్నాం అనుకోండి, అప్పుడు కూడా అవి సెటిల్ అవుతాయి. ఓకే, ఇవన్నీ కాకుండా పోతే మనం ఏం చెయ్యాలి? ఇది సిద్ధగురు గారు చెప్పారు. ఇది వస్తున్న వాళ్ళకి, ఎక్కిళ్ళు వచ్చిన వాళ్ళకి చాలా ప్రమాదం అండి. వాళ్ళకే తెలుస్తాయి ఆ బాధలు. తగ్గకుండా అలా నెలల తరబడి, సంవత్సరాల తరబడి, గంటల తరబడి ఉన్నప్పుడు మనకి ఆ బాధలు తెలుస్తాయి. అలాంటి వాళ్ళ కోసమే ఈ టిప్స్. మామూలుగా ఎక్కిళ్ళు వచ్చి వెంటనే తగ్గిపోయే వాళ్ళకి కాదు, మీరు కూడా యూస్ చేసుకోవచ్చు. ఎక్కిళ్ళు వచ్చినాయి, కాసేపు తగ్గలేదు అంటే, 1 గంట సేపు తగ్గలేదు అంటే ఈ టిప్స్ యూస్ చేయొచ్చు. ఏంటంటే ఫస్ట్ ఏంటంటే వజ అంటారు కదా, వజకొమ్ము. ఆ వజకొమ్ముని తీసుకొని నెయ్యిలో నెయ్యి పెట్టి బాగా నూరాలి, అరగదీయాలి. అరగదీసి ఏం చేయాలి, మనం నెయ్యితోటి అరగదీసి
ఆ అరగదీసిన ఒక ఇది ఉంటుంది కదా, పేస్ట్ లాగా, దాన్ని తీసి నాలుక మీద పెట్టాలి. పెద్దవాళ్ళకైనా చిన్నవాళ్ళకైనా పిల్లలకైనా ఇది ఏం ఏజ్ లిమిటేషన్ లేదు, ఎవరికైనా ఇదే అనమాట. వజని అరగదీసి నాలుక మీద పెట్టడం, నెయ్యితో అరగదీయాలి. ఆ నెయ్యి కూడా ఆవు నెయ్యిగా ఉంటే మంచిది, లేకపోయినా మామూలు నెయ్యి అయినా అవసరానికి వాడండి, తప్పేం లేదు. సెకండ్ టిప్ ఏంటంటే, మన తల ఉంది కదా పైన, అంటే 220 అంటాం అక్యుపంక్చర్ పాయింట్స్లో, అది తల మీద కరెక్ట్గా అదే దట్ ఈజ్ మనం చిన్నప్పుడు సాఫ్ట్గా ఉంటుంది కదా ఒక పార్ట్, అది మనం పెరగగానే అది బోన్తో సెట్ అవుతుంది. ఆ సాఫ్ట్ అయిన ప్లేస్ మనం కూడా గుర్తుంచుకొని అక్కడ పైన ఉన్న హెయిర్ని పైకి లాగాలి. కానీ అలా పట్టుకొని లాగేస్తే వెంట్రుకలు ఊడిపోతుంది సుమా. మీరేం చేయాలి అంటే, ఎవరన్నా పాత కాలం వాళ్ళు ఉన్న వాళ్ళ దగ్గర వెళితే వాళ్ళు దానికి కొన్ని టాక్టిక్స్ ఉన్నాయి, ఎలా వెంట్రుకల్ని తిప్పి ఎలా లాగాలి అని టాక్టిక్స్ ఉంటాయన్నమాట. అలా తిప్పి ఆ వెంట్రుకల్ని లాగాలి, అప్పుడు టప్పుమని ఒక సౌండ్ వస్తుంది, అలా సౌండ్ రావాలి అంతేగాని మనం పట్టుకొని ఇలా పీకామనుకోండి వెంట్రుకలు వచ్చేస్తాయి కానీ ఆ సౌండ్ రాదు. సో దానికి కూడా ఒక టాక్టిక్స్ ఉన్నాయి, ప్రతి దానికి కూడా ఎలా చేయాలి అని ఒక మెథడాలజీ ఉంటుంది కదా, ఆ మెథడ్లో మనం చెయ్యాలి. అది పాతకాలం వాళ్ళకి ఈజీగా తెలుస్తుంది, ఇప్పుడు ఉన్న యంగర్ జనరేషన్కి తెలియదు. కాబట్టి ఎవరైనా పాత వాళ్ళు ఉంటే, అంటే ఏజ్ అయిన వాళ్ళు ఉంటే కనుక మనం డెఫినెట్గా దాన్ని మీరు ట్రై చేస్తే అది నార్మల్కి వస్తుంది. ఈ 2 మెథడ్ చేశాను, నాకు ఇంకా కూడా ఎక్కిళ్ళు పోవట్లేదు అని చెప్పే వాళ్ళకి, ఇది మన గ్రంథాల్లో, మన నాడి గ్రంథాలు ఉంటాయి కదా, వాటిలో ఏం రాసి ఉందంటే, ఈ 2 చేసి కూడా నీకు తగ్గకపోతే ఈ గ్రంథాన్ని కాల్చేసేయి అని చెప్పి రాసున్నారు. అంటే వాళ్ళు ఒక కామెడీగాను నిజం ఉన్న దానిలో ఒక నిజంని దాచి మాట్లాడారు. అది ఏమిటంటే, అది మనం ఈ గ్రంథాలు రాస్తారు కదా, అది ఎందులో రాస్తారు, పాతకాలంలో నాడి అన్నీ రాసేవన్నీ కూడా తాటి ఆకుతో రాస్తారు, తాటి ఆకుతో రాసి పెట్టుంటారు, ఫుల్గా తాటి ఆకులతోనే ఉంటాయి అన్నీ కూడా. సో అది ఏంటంటే, దానికి ఆ తాటి ఆకుని కాల్చేసి వస్తున్న ఆ బూడిదని తేనెలో కలిపి నాలికలో పెట్టండి అని అర్థమట. ఇది మా సిద్ధగురు గారు చెప్పారు. ఎక్కిళ్ళు అలా వచ్చినప్పుడు తాటి ఆకుని కాల్చి ఆ బూడిదని తేనెలో కలిపి పెట్టాలి నాలికలో. ఆ 2 పని చేయకపోతే, ఇంకేది పని చేయకపోతే ఇవి చెయ్యండి పని చేస్తాయి అనేది విషయమట. దాన్ని అలా వాళ్ళు కామెడీగాను ఒక రహస్యంగాను రాశారట. అది మనం అర్థం చేసుకోవాలి అని చెప్పి మా సిద్ధగురు గారు చెప్పారనమాట. ఇది చాలా యూస్ఫుల్ టిప్ అనుకుంటున్నాను. అది ఎక్కిళ్ళు వచ్చిన వాళ్ళకి చాలా యూస్ఫుల్ టిప్. ఇది గుర్తు పెట్టుకొని మీరు ఈ తాటి ఆకుని తెచ్చి కూడా పెట్టుకోండి ఇంట్లో, తప్పేం లేదు. అది మీరు ఎండిపోయినా పర్లేదు కదా, అప్పుడు మనం ఎప్పుడు అవసరమైతే అప్పుడు మనం వాడుకోవచ్చు. చిన్నపిల్లలు ఇంట్లో కంపల్సరీ ఉంటే చాలా మంచిది ఇది. ఇలా ఎక్కిళ్ళు ఉన్నవాళ్ళు యూస్ చేసి దీని ఒక ఫలితాన్ని మాకు కమెంట్స్లో తెలియజేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.